హాయ్ ఫ్రెండ్స్, సాధారణంగా అందరిలో గమనించే మరొక ఇన్ఫెక్షన్ కఫ్ అంటే దగ్గడం. ఈ కఫ్ అనేది నార్మల్ క్లియరెన్స్ ఆఫ్ ఎయిర్వే ఇరిటేషన్, అంటే మన శ్వాసక్రియ వ్యవస్థలో గల గాలిగుట్టంలోకి ఏదైనా డస్ట్ పార్టికల్స్ ఎంటర్ అయినప్పుడు ఆ డస్ట్ పార్టికల్స్ ని క్లియర్ చేసే ప్రాసెస్ నే మనం కఫ్ అంటాం. ఎగ్జాంపుల్, స్మోక్ చేసినప్పుడు కానీ, లేదా ఏదైనా పొల్యూషన్ ఉన్న గాలి పీల్చుకున్నప్పుడు కానీ, లేదా కొన్ని లంగ్ డిసీజెస్ కానీ, లేదా తినేటప్పుడు కరెక్ట్ సాలయింగ్ అంటే మింగకపోయినా కానీ, సో ఇలా డిఫరెంట్ కండిషన్లో మన కఫ్ అనేది వస్తుంది. అండ్ ఈ కఫ్ అనేది ఒక రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్. ఎగ్జాంపుల్, కోల్డ్ టైంలో కానీ, కొన్ని ఫ్లూ జ్వరం వచ్చినప్పుడు కూడా ఇది రావచ్చు. ఈ కఫ్ అనేది ఒక డిసీజ్ కాదు, బట్ కొన్ని డిసీజ్లకు సిమ్టమ్ కూడా కావచ్చు ఈ కఫ్. మనకు ఈ దగ్గు ఎందుకు వస్తుందో, ఈ కఫ్ ప్రాసెస్ ఎలా జరుగుతుందో చూద్దాం. ముందుగా మన శ్వాసక్రియ వ్యవస్థలో భాగమైన ఈ గాలి గొట్టాలు అంటే ఎయిర్వే, దీని ద్వారా ఏదైనా డస్ట్ కానీ, లేదంటే కెమికల్ కానీ, ఏదైనా పొల్యూషన్ కానీ ఇలా మన బాడీకి హాని కలిగించే పార్టికల్స్ మన బాడీ లోపలికి ఎంటర్ అయినప్పుడు మన లంగ్స్లో ఉన్న కఫ్ రిసెప్టర్స్ యాక్టివేట్ అయ్యి మన బ్రెయిన్కి సిగ్నల్ పంపిస్తాయి. మన బ్రెయిన్ తిరిగి మళ్ళీ నా అబ్డామినల్ మజిల్స్ కి ఈ సిగ్నల్స్ పంపిస్తాయి. ఇలా పంపించడం ద్వారా మన అబ్డామినల్ మజిల్స్ అనేటివి యాక్టివేట్ అయ్యి ఫోర్స్ఫుల్ గా లంగ్స్ ని నెట్టబడతాయి. ఇలా నెట్టబడడం ద్వారా లంగ్స్ లో ఉన్న డస్ట్ పార్టికల్స్ మన కఫ్ రూపంలో బయటికి నెట్టబడుతుంది. సో ఈ విధంగా మన ఎయిర్వేలో ఉన్న ఇరిటేషన్ ని మనం తగ్గించవచ్చు. దట్ ఈస్ ద కఫ్. ఈ కఫ్ స్పీడ్ అనేది 50 mph గా ఉంటుంది. ఈ కామన్ కఫ్ అనేది మనకు 3 to 4 days లో తగ్గిపోతుంది. ఒకవేళ తగ్గకుండా అలాగే చాలా కాలం పాటు వస్తే దాన్ని క్రానిక్ కఫ్ అంటారు. ఇలాంటివి మనం టీబీ లాంటి కండిషన్ లో ఎక్కువ చూస్తుంటాము. కాబట్టి మన స్ఫుటం ద్వారా గానీ, లేదా బ్లడ్ ద్వారా గానీ, అంటే రక్త పరీక్షల ద్వారా దాన్ని నిర్ధారించి తగిన మెడిసిన్స్ తీసుకోవడం ద్వారా దాన్ని మనం తగ్గించుకోవచ్చు. ఈ కఫ్ అనేది అసిడిటీ ఉన్న వాళ్ళలో కూడా, ఈ స్టమక్ లో ఉన్న అసిడిటీ రిఫ్లెక్స్ వల్ల కూడా మన గొంతు వరకు వచ్చి ఆ విధంగా కూడా మనకు కఫ్ రావచ్చు. అండ్ సైనస్ ఉన్న వాళ్ళకు కూడా ఈ కఫ్ అనేది మనం సాధారణంగా చూస్తాము. ఈ దగ్గుని ఎలా తగ్గించుకోవాలో చూద్దాం. మొదటిగా సాల్ట్ వాటర్ గార్గలింగ్ ద్వారా మన ఈ కఫ్ నుంచి తొందరగా ఉపశమనం పొందొచ్చు. తేనెని కొంచెం వేడి వాటర్లో వేసి తాగడం ద్వారా కూడా మనం ఈ కఫ్ నుంచి బయటపడచ్చు. అండ్ గ్రీన్ టీ, ఇలా చాలా విధాలుగా మనం ఈ కఫ్ ని తగ్గించుకోవచ్చు. ఈ కఫ్ ఉన్న వాళ్ళు టొబాకో స్మోక్ మాత్రం అస్సలు చేయొద్దు. చేస్తే ఇంకా పెరిగే అవకాశాలు ఉంటుంది కఫ్. ఎప్పుడైనా పబ్లిక్ ప్లేస్లోకి వెళ్ళినప్పుడు మాస్క్ పెట్టుకోవడం కానీ, లేదంటే కఫ్ ఉన్న పేషెంట్స్కి కొంచెం దూరంగా ఉండడం కానీ చాలా మంచిది. ఈ కఫ్కు వాడే మెడిసిన్స్ మాంటెలుకాస్ట్ అండ్ డెక్స్ట్రోమెథార్ఫన్. అదేవిధంగా గొంతు మరీ నొప్పిగా ఉంటే ఎజిత్రోమైసిన్ అనే ఒక యాంటీబయాటిక్తో కూడా మనం దీన్ని తగ్గించుకోవచ్చు. ఇలాంటి ఉపయోగకరమైన వీడియోల కోసం సో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అండ్ ప్రెస్ ద బెల్ ఐకాన్.